ประธานสภาวัฒนธรรมจังหวัดศรีสะเกษ เพิ่นเปิดเวทีเสวนารากวัฒนธรรมอีสานยุคใหม่ เพิ่นบอกว่า ชูครีเอทีฟคอนเทนต์นะคะ ยกระดับซอฟต์พาวเวอร์สี่เผ่าไทย สู่สินทรัพย์ดิจิทัลค่ะ ที่ห้องศรีลำดวน 2 โรงแรมศรีลำดวน จังหวัดศรีสะเกษ นายวิทยา วีรารัตน์ ประธานสภาวัฒนธรรมจังหวัดศรีสะเกษ เป็นประธานเปิดโครงการเสวนาเชิงวิชาการ รากวัฒนธรรมอีสานในโลกยุคใหม่ การสืบสานมรดกภูมิปัญญา ผ่านครีเอทีฟคอนเทนต์ และกะแสงสีเสียง ในงานเทศกาลดอกลำดวนบาน ประเพณีสี่เผ่าไทยศรีสะเกษ ประจำปี 2569 ค่ะ โดยมีคณะผู้จัดงาน ปราชญ์ชาวบ้าน และกะเยาวชนเข้าร่วมอย่างคึกคัก สะท้อนให้เห็นถึงความสนใจ และกะความมุ่งมั่นในการอนุรักษ์ พัฒนาวัฒนธรรมท้องถิ่น ในยุคที่เทคโนโลยีดิจิทัลเข้ามามีบทบาทสำคัญในชีวิตประจำวันค่ะ ซึ่งนายวิทยา วีรารัตน์นะคะ ได้บอกว่าความสำคัญของการสืบทอดมรดกทางวัฒนธรรม ท่ามกลางการเปลี่ยนแปลงของโลกยุคดิจิทัล เน้นย้ำถึงการบูรณาการร่วมกับกรมส่งเสริมวัฒนธรรม กระทรวงวัฒนธรรม และกะสภาวัฒนธรรมภาคตะวันออกเฉียงเหนือ ในการจัดเฮ็ดโครงการเทื่อนี้ค่ะ เพื่อยกระดับภูมิปัญญาทางวัฒนธรรมของกลุ่มชาติพันธุ์สี่เผ่าไทย ได้แก่เขมร ส่วย ลาว และกะเยอ รวมถึงการสืบสานตำนานศรีพฤทเทศวร ให้กลายเป็นสินทรัพย์ดิจิทัลที่มีมูลค่าเพิ่มทางเศรษฐกิจนั่นเอง สร้างมูลค่าเพิ่มทางเศรษฐกิจที่สิซ่อยให้สามารถเข้าถึงกลุ่มคนรุ่นใหม่ได้อย่างมีประสิทธิภาพค่ะ โดยเป้าหมายสำคัญก็คือการสร้างความภาคภูมิใจในรากเหง้า ควบคู่ไปกับการใช้สื่อสร้างสรรค์สมัยใหม่ เพื่อยกระดับภาพลักษณ์งานเทศกาลประเพณีสี่เผ่าไทย ให้ก้าวสู่ระดับนานาชาติ โดยนายวิทยาค่ะ เพิ่นก็ได้เล็งเห็นถึงความสำคัญของการสร้างเครือข่ายความร่วมมือ ระหว่างภาครัฐและก็ภาคเอกชน ในการเผยแผ่วัฒนธรรมไทยให้เป็นที่ฮู้จักในวงกว้าง บ่เพียงแต่ในระดับประเทศ แต่ยังรวมถึงการสร้างความตระหนักรู้ในระดับสากล สำหรับกิจกรรมภายในงานกะมีเรื่องของการเสวนาเชิงวิชาการ โดยผู้ทรงคุณวุฒิที่มีประสบการณ์ และกะความรู้แบบลึกซึ้งในด้านวัฒนธรรมท้องถิ่น การจัดแสดงมหกรรมวัฒนธรรมของดีบ้านฉันนะคะ อยู่ที่สวนสมเด็จพระศรีนครินทร์ ซึ่งกะมีการนำเสนอผลิตภัณฑ์และกะสินค้าท้องถิ่นที่มีคุณค่าทางวัฒนธรรม พร้อมทั้งปิดท้ายด้วยการแสดงแสงสีเสียงชุดอารยธรรมแห่งศรัทธา มนตราศรีพฤทเทศวร ซึ่งก็เป็นการนำเทคโนโลยีสมัยใหม่ เอามาผสมผสานกับศิลปะวัฒนธรรมดั้งเดิมได้อย่างลงโต สร้างความตื่นตาตื่นใจให้กับผู้ชม และก็ส่งเสริมการเรียนรู้ในเรื่องของวัฒนธรรมไทย ในรูปแบบที่น่าสนใจและก็เข้าถึงได้ง่ายค่ะ ค่ะ เพิ่นบอกว่าการเสวนาในเทื่อนี้บ่เพียงแค่เป็นเวทีแลกเปลี่ยนความคิดเห็นและก็แนวทางการพัฒนาวัฒนธรรมท้องถิ่นเท่านั้นค่ะ แต่ยังเป็นการสร้างแรงบันดาลใจให้กับน้องๆ เยาวชน หรือว่าผู้ที่สนใจในการมาร่วมสืบสาน และก็พัฒนาวัฒนธรรมไทยให้เติบโต และก็ยั่งยืนในอนาคตนั่นเองค่ะ